트서, 미안하오. 날 용서하지 마오. 우리가 다시 만난다 해도 날 용서하지 마시오. 그리고 그 다음에 또 다시 만나도 날 용서하지 마시오. 이게 진실이잖아. 그 남자도 당신처럼 이 진실을 말하기 위해 400년을 기다렸어요. 이제 그만 그 남자를 놓아줘요. 그 남자도 당신을 진심으로 사랑했어. 미안해요. 끝까지 지켜주지 못했어. 네. 해줄서 이 진실을 말하기 위해 아멘 Let's go Let's go 천천히 천천히 영화들 천천히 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 아름다운 같이 천천히 천천히 내 13대 선조이신 조무연은 콧간에서 자결하시고 묘지도 쓰지 못한 채 이곳에 묻히셨다 합정하는 데는 왜 안 왔어요? 그냥요 울 것 같아서요 저녁 같이 할래요? 이 향료를 몸에 지니면 죽어서도 썩지 않는다였소 그래도 난 곱게 한 줌의 흙으로 돌아가고 싶어요 그래야 당신이랑 함께 깊은 잠을 자죠 사랑해요 고맙습니다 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 이번에는 완전 6개월짜리다. 영양추가 500원씩이다. 한 4가지. 무대 끝까지 쓰고 턴 위치 파악하고 워킹 엣지 있게. 우리 유명한 디자이너예요? 뒷모습 좀 보여줘봐. 빠이빠이 해주시고. 콱 영구탈 보게 되네. 몰래? 헤어쇼? 그것도 제의예요? 스케줄! 상관없는 나무건 다운킬 쓰시면 안될까요? 뭐라고 말하냐고? 하이틀리 풀말라 뿌리지 볼 비오? 키까라 우울아. 멋있다. 덕대. 엘리라. 엣싸라. 스릴을 즐깁시다. 나만 따라오면 돼. 괜찮지. 젊은아. 하나. 아멘. 감사합니다.